สวัสดีครับพ่อแม่พี่น้องทุกๆคน วันนี้มาพ้อกับผมนิกร ทั้งสองน้องนะจ๊ะ แล้วก็มากับไอ้พร้อมหน้าพร้อมตากันเลยเนาะครับ ก็เจ้าของช่องเพิ่นนั่นแหละ มากินข้าวนำกันครับมื้อนี้ ข้าวเช้าครับ ข้าวเช้า มีแกงหน่อไม้ส้ม หน่อไม้ดองนี่แหละ ใส่ไก่ ใส่ตีนไก่ จ้ะ มีผัดหมี่นี่แหละจ้ะเนาะ จ้ะเนาะนี่ นี่ สีสันน่ากินจ้ะ ผัก มีผักแกล้ม ผักหยังนำเนาะ บ้าน ผักแกล้ม บ้านขาดผักบ่ได้จ้ะ บ่ได้มา แจ่ว จ้ะ น้องก็มานั่งกินข้าวกับนิกรนี่เนาะจ้ะเนาะ มาเด้อจ้ะ มากินข้าวกันนะจ้ะเนาะ ของหวานตบตูด กล้วย กล้วยน้ำว้าครับ มาจ้ะ อาหารเช้ากัน เอา กินกันเลยครับ เนี่ย คำแรกขอไก่กันเด้อ ตีนไก่ มาจ้ะ มาแซ่บๆนำกันนะจ้ะเนาะ ใส่ช้อนกลางเลยเด้อจ้ะ เพราะว่าเวลาเรากินเหลือแล้วมันสิบ่ได้เสียเนาะ แซ่บที่จ้ะ มาจ้ะ มา อันมื้อนี้กินอย่างเดียวเนาะจ้ะเนาะ บ่ได้เฮ็ดให้เบิ่งดอก เพราะว่า อันนี้น้องชายเพิ่นเอามาให้เนาะ เพิ่นเฮ็ดหลายกับผัดหมี่ก็พอดีเลยจ้ะ ก็เลยได้มานั่งกินให้เบิ่งเลยจ้ะ มาเด้อครับพ่อแม่พี่น้อง มากินนำกัน เป็นน้องเนาะจ้ะเนาะ หันเป็นหน่อไม้ดองเนาะ เฮาเป็นคนอีสานเนาะ เพิ่นนี่เป็น เพิ่นอยู่ทางปราจีนจ้ะ แต่น้องเป็นคนทางยโส หันแกงเนาะ หันเป็นหน่อไม้ดอง เฮาสิมักสิเป็นแกงธรรมดาเนาะ ใส่น้ำปลาร้า ใส่ปลา ใส่ผักอีตู่ น้องมักกินแบบนั้น อันนี้เพิ่นกินแบบไทยๆแน่เนาะ แกงกะทิ ก็แซ่บไปแบบนึงอะ หันน้องมักก็คือมักแกงบ้านเฮา มักแกงใส่ผักอีตู่ ใส่น้ำปลาแดก จั่งซี้เนาะจ้ะเนาะ ใส่ปลาบ้านเฮา มื้อนี้วันหยุดมื้อสุดท้ายเนาะจ้ะเนาะ ผู้ใดเดินทางไปบ้านแล้วกำลังเดินทางกลับมาก็ขอให้เดินทางปลอดภัยเด้อจ้ะเด้อ เอฟซีทั่วโลกทั่วประเทศเนาะจ้ะเนาะ เพื่อนๆก็ ผู้ใดกำลังเดินทางก็ขอให้เดินทางปลอดภัย ขับรถระวังเนาะจ้ะเนาะ เพราะว่าแม้แต่โรคภัยเนาะ ช่วงนี้โควิดก็บ่แม่นว่าดีขึ้นเนาะจ้ะ น่าสิติดเพิ่มกันอยู่เนาะจ้ะเนาะ ก็ขอให้ระวังเนาะ เสื้อใหม่ เสื้อตัวใหม่ ก็ขอให้ระวังกันเนาะจ้ะเนาะ เสื้อตัวใหม่เขาซื้อหยังเนาะ โอไมครอนบ่ อยู่หม่องใดก็ต้องระวังเนาะจ้ะเนาะ แม้แต่อยู่ในบ้านเฮานะ เฮาคนในบ้านเฮาก็ต้องออกไปทำงานทำการเนาะจ้ะเนาะ ก็ต้องไปใช้ชีวิตนอกบ้านจ้ะ มันก็เลยต้องระวังกันทุกหม่องเนาะจ้ะเนาะ ก็เว้าง่ายๆ อยู่ไสก็บ่ปลอดภัยเนาะ บางทีบางคนอาจจะคิดว่าอยู่บ้านบ่ได้ไปไส แต่คนในบ้านเฮาไปเฮ็ดงานเฮ็ดการเนาะจ้ะเนาะ ก็ไปซุ่มเสี่ยงคือกันเนาะจ้ะเนาะ ก็มีอย่างเดียวก็ต้องระวังกันเอาเนาะ ซ่บอยู่จ้า มาเด้อ นี่ก่อนกินก็จะแซ่บ แทะขาไก่ มาแซ่บกับนี่ก่อนเลยจ้ะเด้อ เสียดายแข้วลาวบ่ดีเนาะ คันแข้วลาวดี บางคนอาจสิว่าแข้วคืออิหยังเนาะ ฟันแกไม่ดีจ้ะ ถ้าฟันแกดีไม่เหลือนะ แกแทะหมด คนชอบทานผักอะ พอฟันไม่ค่อยดีเนาะ มันก็จะหงุดหงิดหน่อยเวลากินผักไม่ค่อยได้ ในแบบฟันไม่ค่อยดีก็เลยต้องมานั่งช่วยกินเป็นเพื่อนนะจ๊ะ เสียงจะแหบหน่อยเด้อจ้าเด้อ โอ้ หมี่ก็แซ่บแซ่บครับ พ่อแม่พี่น้อง มันได้กิน หมี่ก็แซ่บ แอบ กินไปแล้วคำหนึ่งแล้ว แอบซิม แซ่บแซ่บ แอบซิม เราจะแอบซิม แอบซิมไปแล้วเนาะ ชิมหมี่ต่อนะจ๊ะเนาะ ผักสีสันน่ากิน เอาอีกไหมคะ อ่ะ ขอโทษขออภัยนะครับเด้อ แซ่บแซ่บแซ่บ ในแบบพวกนี้ก็ฟันไม่ค่อยดีนะคะ อ่ะ ที่พูดต้องพูดเสียงในฟิล์มด้วยเนาะ เสียงในฟิล์มบ้าง ในแบบฟันไม่ค่อยดีเหมือนแต่ก่อนค่ะ ก็บางคลิปก็อาจจะมานั่งกินเป็นเพื่อนนะคะ เสียงแหบเลย อากาศเดี๋ยวหนาว เดี๋ยวร้อน เดี๋ยวเย็นเนาะ ปรับสภาพไม่ทันอะ น้องสะใภ้ก็ผัดอร่อยอยู่ กล้วย กล้วยตบตูดสักหน่วยสองหน่วยก่อน ก็แล้วกับข้าวไปมื้อหนึ่งแล้วเนาะจ้ะ ก็เหลือพุ้นละ มื้อแลงค่อยว่ากันใหม่ เสียงแหบๆ เด้อจ้ะเด้อ บางทีอาจจะฟังเบิ่งว่าเสียงยายกรกับคลิปคือจั่งแตกๆ แล้วเป็นคนเสียงค่อนข้างเป็นสัญลักษณ์ยายกร มันเป็นคนเสียงแตกเนาะ แต่น้องมื้อนี้อากาศมันเปลี่ยนแปลงเนาะจ้ะเนาะ เพราะฉะนั้นมื้อนี้น้องก็ ยายกรก็ขอจบคลิปแค่นี้เนาะจ้ะเนาะ ฝากกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งให้น้องแหน่เด้อจ้ะ เพื่อคลิปใหม่ลงไปมันก็สิได้เห็นเนาะ เพื่อสิได้เป็นกำลังใจจ้ะ อันมีหยังเฮ็ดบ่ถูกบ่ควรก็เขียนคอมเมนต์มาได้เด้อจ้ะ ใต้คลิปน่ะ สิได้เอามาปรับปรุงช่องเนาะจ้ะเนาะ ขอบคุณเอฟซีทั่วโลก เพื่อนๆ ทั่วโลกทั่วไทยเนาะจ้ะ ขอบคุณหลายๆ ที่เมตตาต่อช่องน้องนะจ๊ะ ขอบคุณนะค่ะเด้อ พ้อกันคลิปหน้าจ้ะ สวัสดีครับ สวัสดีค่ะ